އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދު ތިޔަ ހުރިހާ ބޭފުޅުން މިތަނަށް ހާޒިރު ކުރެވުނީ، ތިޔަ އަޅުގަނޑުގެ އަޚުންނާ އުޚުތުން މިތަނަށް ހާޒިރު ކުރެވުނީ ވަރަށް ހާއްސަ ވާހަކައެއް ދަންނަވަން. ފަހަރެއްގަސް އަޅުގަނޑުގެ އަމިއްލަ އެދުމެއް އޮވެގެން ތިޔަ ބޭފުޅުން ލައްވާ މަސައްކަތެއް ކުރުވާކަށް ނޫން. ވަރަށް މުހިއްމު ހަބަރެއް ދޭންވެގެން. ދެން މިއަދު އަޅުގަނޑަށް އެންމެ ދެރަވީ މިތާނގަ ފިރިހެން ބޭފުޅުން ނެތްކަން، ފިރިހެން ބޭފުޅުން މަދުކަން. އެއީ އަޅުގަނޑު މި ދޭން އުޅޭ ހަބަރަކީ، އަޅުގަނޑުމެންގެ ހައިދަރު، އޭނާ ރާއްޖޭން ބޭރުން ކިޔަވާ ވިދާޅުވެގެން އެނބުރި އަޅުގަނޑުމެންގެ ރަށަށް އަޅުގަނޑުމެންނަށް ހިދުމަތްކޮށްދެއްވަން ވަޑައިގަންނަވަނީ. ބައްލަވާ، ހަމައެކަނި ހައިދަރު ތާލީމީ އެކަންޏެއް ނޫން އިނގޭތޯ ހާސިލް ކުރެއްވީކީ. މާސަނަރީ ގޮތުން ވެސް ވަރަށް މަތީ ވަނަތަކެއް ހޯއްދަވާ ވަނީ. އަދި ސެޓްފިކެޓްތައް ވެސް އެބަ ހުންނެވި އިނގޭތޯ. އެންމެ ކުޑަވެގެން ފަހާފޮރީގެ ތިނޯހަށް ރޮދިލައްވާލަން ވެސް އިނގޭ. ޓިސްޓަތި ހަދާ ކުންފުންޏެއްގަސް އުޅުއްވި. މިހެން ގޮސް މަސައްކަތްތެރިކަމުގެ ރޮނގުން ވެސް ވަރަށް މަތީ ފާސްތަކެއް ވަނީ ހޯއްދަވާފަ. ޑޮކްޓަރީ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް މި ހުރިހާ ފައިދާއެއް ކުރާނެ ހައިދަރު އަޅުގަނޑުމެންގެ މި ރަށަށް އައިސް އަޅުގަނޑުމެންނަށް ހިދުމަތް ދޭން ފެށީމަ. އަޅުގަނޑު ތިޔަބޭފުޅުންގެ ތެރޭ ކަތީބު ކަމުގަ އަދި ހުރި ނަމަވެސް، ހައިދަރު މި ރަށަށް ދުރުވުމަށް ފަހު ދެން މި ހުރިހާ ކަމަކާ ހަވާލުވާނީ ހައިދަރު. އެހެންވެ ތިބޭފުޅުންނާ އަޅުގަނޑު މިއަދު މި ވާހަކަ ވެސް ދަންނަވާލީ. އައްސަލާމު ޢަލައިކުމް. ކިހިނެއް ތި އޮންނަނީ؟ ބަލަހައްޓާ އަވަހަށް އަޅުވަބޭ. ހާދަ އިންތިޒާމެއް ނެތޭ. ކިހިނެއްތަ މި ވަނީ؟ އަހަރެން ހީވެސް ނުކުރަން މި ރަށުގެ ކަންތައް މިހާ ދަށު ދަރަޖަޔަކަށް ވެއްޓިފަ އޮންނާނެ. ކަތީބަށް ގަޑިއަށް އާދެވުނީކީ ނޫން. އަހަރެން ކުރިން ވެސް ބުނެފަ އޮންނާނީ މި ގަޑީގަ އަހަރެން ހުންނާނަމޭ މި ރަށު. އަޅުގަނޑު ވަރަށް ދެރަވެއްޖެ ތިކަމުގަ. އެއީ އަޅުގަނޑު ފަހަރެއްގަވެސް ހިއެއް ނުކުރަން މިކަހަލަ އެއްޗެއްގަ ދުރުވާނެ ކަމަކަށް. އަޅުގަނޑު ހީކުރީ ލޯންޗެއްގަ އަދި އެނޫން ކޮންމެސް އެއްޗެއްގައި ދުރުވާނެ. ބަލަ، އަހަރެން ބުނީމެއްނު އެންމެ ފުރަތަމަވެސް އަހަރެން އައުމުގެ ކުރީގަ އަހަރެން އޮންނާނެ އަންގާފަ. އަހަރެން ބޭނުމޭ ހަމަ ރަށަށް އަރާއިރު ރައްޔިތުންނާ ބައްދަލުކުރަން. ރައްޔިތުން ވެސް އަޅުގަނޑު ގެނައި އިނގޭތޯ އަތިރިއަށް ހަމަ ވަރަށް ގިނަ މީހުން. ދެން މީތި އަންނަތަން ފެނިގެން އެމީހުން ދުއްވައިގަތީ. އެހެން ނަމަވެސް އަހަރެން ބޭނުން ކޮންމެހެންނެއް ހަދާފަވެސް ރައްޔިތުންނާ ބައްދަލުކުރަން. އެހެންވީމަ މިއަދު ހަވީރު 3 ޖަހަން ވާއިރަށް ހުރިހާ ރައްޔިތުން ވާނެ އެއްކުރަން. އަވަހަށް މި އެއްޗިހި ހިފާ ހިނގާބަ. އަވަސް އަވަސް ކުރޭ. ހާދަހާ ލަސްވެއްޖެ ދޯ ކާދަރު. އަހަންނަށް ހީވަނީ އަހަރުންނަށް ގެނެސްދޭން ބުނި ކެސެޓު ހިފައިގެން އަންނާނެ. މަށަށް ވެސް ގަޑިއަށް ގެނެސްދޭނެ ބުނި. ބުނި ދޯ ގަޑިއަށް ގެނެސްދޭނެ. އާ، ބުނި. ނިކަން ބަލަ. އަހަރުން 10 އަހަރު ވަންދެން ކުރި އުއްމީދު މިއަދު މިއޮތީ ފެންނާށޭ. ހިފައިގެން އޭނަ އަންނާނެ. މައްސަލައެއް ނޯންނާނެ. އަލިފުޅު ކަތީބު ކަންތައް ވާނެ ފަހަރަށް ހަމައަކަށް އަޅުވާލަން. އަލިފުޅު ކަތީބު އަހަރުން ބުނާ ގޮތް ނެހެދިޔަސް ހައިދަރު އަހަރުން ބުނާ ގޮތް ހަދާނެ. މި ފަހަރު އޭނަ ކިޔާދިނީމު ނޫނީ ވާގޮތް. އިރާދަކުރޭ އެސޮރު ކިޔަވައިގެން. ކީއްކުރާ ކުދިބައެއް؟ އަޅުގަނޑުމެން ބައްދަލުކޮށްލަން ވެގެން އައިސް މިތިބީ. މިރަށު ކުދިބައެއްތަ ތީ؟ މަކުތަބުގަ އެލްކޭޖީގަ އުޅުނު ކުދިން މީ. މީ އަޖްވަދު، މީނދި އަބްދުއްލާ. އަޖްވަދާ އަބްދުއްލާ ދޯ؟ މިހާ ދުވަސްވީމަ ނޭނގުނީ. ދެން އެކަމަށް ބުނަން ވާހަކައެއް. މީހުންގެ ގޯތިގެދޮރަށް ވަދެ އުޅޭއިރު ކުޑަކޮށް ބަލާލަން ޖެހޭނެ. އަހަރެން ވެސް މިހިރީ. ދެން އަހަންނަށް އެއްވެސް ކަހަލަ އިޙްތިރާމެއް ކުރުމެއް ކަމެއް ނެތް، ހަމަ ތި ތިބެނީ އައިސް އިށީނދެ. ކްލާސްމޭޓުން ވީމަ އެހެން ވެގެން. ކްލާސްމޭޓް ވިޔަސް އެހަށް ތެދުވޭ. ދެން އިށީނދެ. ކިހިނެއް ހަދަން ވެގެން ތި އުޅެނީ؟ އަޅުގަނޑު ކްލާސްމޭޓެއް ވީމަ އެހެންވެގެން ކެސެޓަކާ އެއްޗިސް ގެނެސްދޭނަމޭ ބުނެފަ އޮތީމަ. ކެސެޓަކާ އެއްޗެހި ގެންނަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރިން އިނގޭ އަޖުވަދު. އެކަމަކު ވީގޮތަކީ ހަމަ ދިޔައިންސުރެން ފެށިގެން ގޮސް ހަމަ ކިޔެވުން މިއޮތީ. ރެޔާ ދުވާލު ކިޔަވަނީ ދެން. އެހެންވީމަ އެކަމަކާ ނޫޅެވުން ދެން. މާލެން ކޮންމެސް ރަނގަޅު އެއްޗެއް ގަންނާނީ ދޯ. ކިހިނެއްތަ މި ރަށުގެ ކަންތައް ހާދަ ނެތޭ ކުރިއަށް ގޮސް؟ ވަރަށް ސަކަރާތޭ. އަލިފުޅު ކަތީބު ގޮތަކަށް އަހަރުމެން ބުނާ ގޮތެއް ވެސް ނަހަދާ. އޭ ކިހިނެއްވެގެން ކޮންކަހަލަ މައްސަލައެއް މި އުޅެނީ؟ އޭ ދެން އަހަރުމެން ރަނގަޅަކަށް އެއްޗެއް ބުންޏަސް ހަމަ އެއްގޮތަކަސް ނޯވޭ އޭނަ ގަބޫލު ކުރާތަނެއް. ހައްތާވެސް ހަމަ ގަވާއިދުން ނޯ މި ގެންދަނީ. ގަވާއިދުން އެހެން. އަބްދު ކީއްކުރަން ތިއުޅެނީ؟ އަޅުގަނޑު ގޯއްޗަކަށް އެދުނީމަ ކަތީބު ބުނީ ގަވާއިދުން ސިޓީ ލީމޭ ގޯއްޗެއް ލިބޭނީ. ނުވެސް ގަވާއިދުން ކަންތައް ކުރަން އޭނަ އުޅެނީ. އަޅުގަނޑުމެން އެހެން ގަވާއިދަކުން ބޭނުމެއް ނޫން ކޮންމެހެން ގޯއްޗަކަށް. އެހެން ވަނީ ދޯ. އެހެންވީމަ އޭނަގެ ވެސް ގޮތުގަ އޭނަ ރަނގަޅުތާ ގަވާއިދުން ކަންތައް ކުރަން އޭނަ އެ މަސައްކަތް ކުރޭނު. ދެން އަހަރެން މިހާރު މި ގަސްތު ކުރަނީ ވަރަށް ބޮޑެތި ބަދަލުތައް ގެންނަން އިނގޭ. އެހެންވީމަ މިއަދު 3 ޖަހާއިރު އެބައޮތެއްނު ރައްޔިތުން އެއްވާން އަންގާފަ. އެހެންވީމަ އެތަނަށް ވާނެ ދާން ކޮންމެހެން ހަދާފަވެސް އިނގޭ. އެހެންވެ 3 ޖަހާއިރު އެތަނަށް ގޮސް ބައްދަލު ކުރީމަ އަހަރެން ދެން ރަނގަޅަށް ހުރިހާ ކަމެއް ހަމަޖައްސާދޭނެ. އަޅުގަނޑަށް އެނގޭ ހައިދަރު މިރަށަށް އައިމަ ނޯންނާނެ ކަން މައްސަލައެއް. އަޅުގަނޑުމެންނަށް ރަނގަޅުވާނެކަން. އެހެންވީމަ ދެން އެހެން ހަދާނެ އިނގޭ. ދެން ދޭ. އަހަރެން ދާން. އައްސަލާމު ޢަލައިކުމް. ކަން ދިމާވީ ވަރަށްވެސް ހިތާމަވެރި ގޮތަކަށް. އެއީ ރަށުގެ ފިރިހެނުންގެ ތެރެއިން ވަރަށް މަދު އަދަދެއްގެ ބަޔަކާއެކު މިއަދު މި ބައްދަލުކޮށްލުން ބޭއްވުނީ. އެހެންވީމަ، އަޅުގަނޑުގެ އެންމެ ބޮޑު އެދުމަކީ ތިޔާގެ ހުރިހާ އަންހެން ބޭފުޅުން ވެސް ދުރުވެ، ފިރިހެން ބޭފުޅުންނަށް މި އަޅުގަނޑު މިދައްކާ ވާހަކަކޮޅާ ދޭ ނަސޭހަތްކޮޅު އަޑުއިއްވާލަދިނުން. އަހަރެން ކުރާ މަސައްކަތަކީ ހަމަ އަލިފުޅު ކަތީބުގެ މަސައްކަތް. އަލިފުޅު ކަތީބު ބުނާ ގޮތަކަށް އަހަރެން ކަންތައް ކުރާނީ މިރަށުގަ. އަހަރެން ކިތަންމެ މަތީ ފާހެއް ނަގާގެން އާ ކަމުގަ ވިޔަސް، ދުނިޔެ ގަބޫލުކުރާ ފާހެއް ކަމުގަ ވިޔަސް، ތިޔާގެ ކޮންމެ ރައްޔިތަކަށް ކިތަންމެ ނިކަމެއްޗަސް ފަގީރަސް، އަހަރެންނާ އައިސް ބައްދަލު ކުރެވޭނެ. އަހަރެން ކުރާ ކަމެއް އެހެންނު ގޯސްކޮށް ދަނީ ކަމަށް ވަންޏާ، އެމީހަކަށް ބާރު ލިބިގެން ވޭ އަހަރެންނަށް އައިސް އެކަމެއް އަންގަން. ދެން އަހަރެން މިހާރު ގަސްތު ކުރަނީ މިރަށުގަ މިހާރު ވަޒީފާގަ ތިބި ހުރިހާ އެންމެން ވަޒީފާއިން ވަކިކުރަން. ވަކިކޮށްފަ އަހަންނަށް އިތުބާރު ހިފޭ ރަނގަޅު ބަޔަކު އެ މަގާމްތަކަށް ލާން. އޭގެ ތެރޭގަ ކަތީބުވެސް، ކުޑަކަތީބު މި ބުނީ. ކުޑަކަތީބުވެސް، ދެން މުދިން ކަލޭގެވެސް، ގާޒީވެސް، އަދި ސެންޓަރުވެސް ހިމެނޭނެ. ބަލިވީމަ ބޭސްކޮށްދިނުމަށް މި ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑު ކޮށްދޭނަން. މި ހުރިހާ ކަމެއް ކޮށްދޭއިރުގަ ރައްޔިތުން ބަލަންޖެހޭނެ އަޅުގަނޑު މި ކުރާ ކަންތައްތަކަކީ ރަނގަޅު ކަންތައް ކަމުގަ. ގޯސްކޮށް ކަމެއް ވިޔަސް، ރައްޔިތުންނަށް ބާރު ލިބިގެން ވޭ، ހައްގު ލިބިގެން ވޭ، މި ކުރެވެނީ ގޯސްކޮށްކަން އަންގާދިނުން. މިއަދުގެ މި ބައްދަލުވުން ދެން ނިންމާލީ. މާ ދިގުކޮށް ވާހަކަ ދެއްކިޔަސް އެންމެ ރަނގަޅު ގެޔަށް ދުރުވިޔަސް. ބައްލަވާ، އަޅުގަނޑު ދުރުވެ އަޅުގަނޑު ކޮއްކޮ ވަރަށް ބޮޑަށް ބަލިވެ ހާލު ދެތީ. ވަރަށް ބޮޑަށް މާފު ކުރޭ. މަށަކަށް ނެތް މިހާރު ތިކަމެއް ވާކަށް. އަހަރެން ވަޒީފާއިން ވަކިކޮށްފި ދެންމެގަ. މިހާރު ދުރުވެ އޮންނަމީނު ހައިދަރު. އޭނާ ހުރިހާ ކަމެއް ހަވާލުގެން ހުރި. މީގެ ކުރީގަ ކަލޭމެން ބުނީމަ ދަމެއްނު ރޭގަނޑަކަސް، ދުވާލަކަސް، މެންދަމަކަސް، ފަތިހަކަސް، ކޮންމެ ވަގުތަކުވެސް ތިން ކުއްޖަކު، ކޮންމެ ކުއްޖަކުވެސް ގޮސްތީފަ ހުންނާނެ. އެހެންވީމަ ހައިދަރު އެ ހުންނެވެން ހައިދަރު ކާރިއަށް ދޭ. މި ވަގުތު ހުރިހާ ކަމަކާ ހަވާލުވެ ހުރީ ހައިދަރު. ކޮންނަމެއް ކިޔަނީ؟ ހައިދަރަށް އެނގިލެއްވީތޯ އަޅުގަނޑު. ހައިދަރު ކުޑައިރު އަޅުގަނޑު އުރާގެން ބުއްފުޅި ޖައްސާ ކުޅެން ގޮސް ހަދާ އުޅުނު މީހެކޭ އަޅުގަނޑު މީ. ތީ ދެން މާ ކުރީގެ ވާހަކައެއްތަ ދޯ؟ މިހާރު ދެން ވަރަށް ދުވަސް މިހާރު މިއޮތީ ވެފައިން. ކިހިނެއްތަ ވަނީ؟ އަޅުގަނޑު ކާހިތްނުވަނީ، ކާހިތްނުވެފަ ދެން ހިކެމުން ދަނީ. ކާހިތްނުވޭ؟ ލައްބަ. އެކަމަކު ހާދަ ހީނުވޭ. ކިހާ އެއްޗެއް ކަން ދުވާލަކު؟ އެއްޗެއް ނުކެވޭ، ދެނާޅި ވަރު ކެވޭ. ދެނާޅި ފުޅުގެ ބައެއްވަރު ކެވޭ. އެވަރު މަދުވެގެން ތިއުޅެނީ. އެހެންނު؟ ލައްބަ. އެހެންވީމާ ހަދާނެ ގޮތަކީ ބުނަން. ސާގު އިނގޭނު ސާގު. ސާގުފަނި ހުސްކޮށް ހުރެގެން ބޯ. ރަނގަޅުވާނެ. ރަނގަޅު ނުވެއްޖެޔާ އައިސް އަހަންނަށް ދައްކާނެ އަނެއްކާ. އިނގޭ؟ އެންމެ ރަނގަޅު ދިޔަސް. ކިހިނެއް ވަނީ؟ ނޭވާ އުނދަގޫވަނީ. ނޭވާ އުނދަގޫ. ކިހާ ދުވަހެއް ވެއްޖެ މިހާރު މިކަން؟ 7 އަހަރު. ލައްކަ ދުވަހެކޭ ދޯ ތީ. އެހެންވީމާ ތީ ވަރަށް ބޮޑު ކަމެއް ތީ. އިނގޭ، ވަރަށް ބޮޑު އޮޕަރޭޝަނެއް ކުރަން ޖެހޭނީ. ޓެސްޓު ކޮށްލާ އިނގޭނީ. ސުބްޙާނަﷲ. އޭ ވަރަށް ގޯހޭ އިނގޭ. އިތުރު ސިކުނޑިއެއް އުފެދެނީހެން އަހަންނަށް ހީވަނީ. އެހެންވީމަ އަހަންނަށް ހީވަނީ ތީ ވައި، ހަމަ ވައި ނުލިބުމުގެ ސަބަބުން ވާ ކަމެއް. ދެން ގޭގެ މީހުންނަށް ދޭނެ ވަސީހަތެއް ނަމަ ހީވެސް، ނަސޭހަތެއް ނަމަ ހީވެސް އެއްޗެއް އޮތިއްޔާ ނަސޭހަތާ އެއްޗެހި ދީފަ އަންނާނެ. އެއީ 50-50 ޗާންސެއް އޮތީ. މަރު އެހެން ނޫނިއްޔާ ގަދަ. ދެން އެންމެ ރަނގަޅު މާދަމާ އަންނާތި. އިނގޭ؟ އެންމެ ރަނގަޅު ދިޔަސް. މިއަދު ހުރިހާ ރައްޔިތުން މި އެއްކުރެވުނީ މިހާރު ރައްޔިތުންނަށް ތި ކިޔަމުން ގެންދާ އާއްމު ނަންތައް، އެ ނަންތައް ބަދަލުކޮށްލުމަށް. އެއީ މިހާރަކަށް އައިސް މި ވާގޮތަކީ އޮފީހުން މުހައްމަދެއް ނޫނީ އިސްމާލެއް ކިޔާ މީހަކު ގެންނަން ބުނެލީމަ ގޮސް މުޅިން ނުބައި މީހަކު މި ގެންނަނީ. އެހެން މި ވާން ދިމާވާ ސަބަބަކީ 20 މުހައްމަދު ނޫނީ 20 އިސްމާލު ނަމަވެސް ވަރަށް ގިނަ އަދަދަކަށް އެއް ނަން ކިޔާ ބަޔަކު އުޅޭތީ. އެހެންވީމަ އަހަންނަށް ފެންނަނީ މިޒަމާނުގެ ކޮންމެސް ރީތި ނަމަކަށް ބަދަލުކޮށްލަން. ދެން އަހަރެން ހީކުރަނީ އަހަރެން މި ކުރާ ކަންތަކުގަ ހަމަ ރައްޔިތުން ވެސް އަހަރެންނަށް ފުރިހަމަ ތާއީދު ދޭނެ ކަމަށް. ދެން މި ކިޔާ ނަންތައް ޖެހޭނީ މީގެ ފަހުން މުޅިން ރަށުތެރޭގަ ހަމަ އެކަކު އަނެކަކަށް ކިޔާ އުޅެން ވެސް. އެހެން ނޫން ކަމަށް ވަންޏާ ވަރަށް ބޮޑު އަދަދަކަށް ޖޫރިމަނާ ކުރެވޭނެ. އެންމެ ރަނގަޅު ސާފު ވެއްޖެ. މީ އަސްބެ. ކޮން ނަމެއް ކިޔަނީ؟ އިބްރާހިމް އަޙްމަދު. އެހެންވީމަ މީގެ ފަހުން އިބްރާހިމް އަޙްމަދުގެ ނަމަކީ އަބްރަހަމް. އަބްރަހަމް އެގޮތަށް ރަށުތެރޭގަ އަޑުއިވެން ޖެހޭނީ ވެސް. އަބްރަހަމް ކިޔަން ޖެހޭނީ. އިނގޭ؟ ލައްބަ. އެންމެ ރަނގަޅު ދިޔަސް. އާދެ. ކޮން ނަމެއް ކިޔަނީ؟ މަރިޔަމް ބާލި. މަރިޔަމް މީ ޖެނިފާ މަންމަ ދޯ ތީ؟ ލައްބަ. އެހެންވީމާ ޖެނީގެ މަންމަ ވިއްޔާ ވާނީ ތަންކޮޅެއް ރީތި ނަމެއް ކިޔާ. އެހެންނު؟ މާގްރެޓް ކިޔާނީ. އިނގޭ؟ މީގެ ފަހުން ކިޔާނީ މާގްރެޓް. އިނގޭ؟ ލައްބަ. ދެން އަހަރެން މިފަހަރު ކުޑަ ހަދިޔާއެއް ވެސް ގެނައިމޭ މާގްރެޓަށް. އިނގޭ؟ ލައްބަ. އެހެންވީމަ މި މާގްރެޓް މި ފޮތް ކިޔާ އުޅޭއިރު ވަރަށް ލޮލަށް ތަދުވެއެއްނު ދޯ؟ ލައްބަ. އެހެންވީމަ މި އާނު އަޅައިގެން އުޅެން ޖެހޭނީ. އިނގޭ؟ މީގެ ފަހުން. ކޮބާ؟ ވަރަށް ސާފު ދޯ؟ ލައްބަ. ދެން ނިދާއިރު ވެސް ތި އަޅައިގެން އުޅެން ޖެހޭނީ. އިނގޭ؟ ލައްބަ. ދެން ޖެނިފާ ކައިރި ބުނާތި މީ ހައިދަރު ދިން އެއްޗެކޭ. އިނގޭ؟ ދެން ދޭ އަވަހަށް ގެޔަށް. އިނގޭ؟ ކޮބާ؟ އާދެ އަވަހަށް. މީ ކޮން ނަމެއް ކިޔަނީ؟ މައުމޫނާ. މައުމޫނާ. މީ ކޮއްކޮއަށް ކިޔަނީ ކޮން ނަމެއް؟ ފާތިމަތު. ފާތިމަތު. އެހެންވީމާ ފާތިމަތަށް ކިޔާނީ ޖޫން. އިނގޭ؟ ތީ ޖޫލީ. އިނގޭ؟ ޖޫނާ ޖޫލީއާ. އިނގޭ؟ ހަނދާން ކުރައްޗޭ. މަންމަމެން ކައިރީ ގޮސް ބުނާތި. އިނގޭ؟ އެންމެ ރަނގަޅު ދިޔަސް. އާދެ ރީއްޗޭ. މިހާރު މިވީ ގޮތުން އަސްލު ވަރަށް ފަސޭހަވާނެ. ކީކޭ ބްލެކް ބުނަނީ؟ ލައްބަ. އޭ، ރަނގަޅު ދެމީހުން ކޮންތާން ތި އައީ؟ މީ ގޭދޮރު ގޮޅެ ކޮބާ އެކެއް ކެސެޓް ރޭޑިއޯ ކަންތައް؟ ކެސެޓް ރޭޑިއޯ އިތުރަށް މާ ކަންތައް ބޮޑުވެއްޖެނު މިއަދު. މިހާރު ކިހާ މުހިއްމު ކަމެއް މި ބުނީމެނު ޖަލްސާއަށް އަންނަން ޖެހޭނެ ކޮންމެހެނެއް ވެސް. މި މަންމަ ރުޅިއައިސްތަ ހުރީ ގެޔަށް ދިޔައިރު؟ ވަރަށް ބޮޑަށް ރުޅިއައިސް. ނަން ބަދަލުކޮށްގެން އެކަމާ ނުރުހުންވެފަ ހުރީ ދޯ؟ އެކަމަކު ކިހިނެއް އަޖުވަދުމެންގެ ނަން ވެސް ބަދަލުކުރަން ޖެހޭނެ. މިހާރު އަހަރެން މި ހިޔާލުކޮށްގެން މި އިންނަނީ އަބްދުލޯޔަށާ އަޖުވަދަށާ ދެމީހުންނަށް ވަރަށް ރީތި ދެ ނަން ކިޔާލަން. އަހަރެން އަދި އެކަކަށް ވެސް ނުކިޔަން މި ނަން. އެހެންވީމަ އަބްދުލޯޔަށް ކިޔާނީ ސަންޑާންސް. ދެން އަޖުވަދަށް ކިޔާނީ ބުޗް ކެސިޑީ. އައްލާ، އަޅުގަނޑަށް ވަރަށް ހަޑި ބުޗް ކެސިޑީ. އަޅުގަނޑަށް ދޭންވީނުންތޯ އޭނަ؟ އޮހޮ. އެހެން ބަދަލެއް ނުކުރެވޭނެ ނަމެއް. އަޖުވަދަށް ރީތިހާ ނަމެއް ނުކިޔޭނެނު. މަގޭ ނިންމުމަކީ އެންމެ ފަހުގެ ނިންމުން. އަހަރެން ވަރަށް ވިސްނާފައި މީސްމީހުންނަށް ނަން މި ކިޔަނީ. އަނެއްކާ އަޖުވަދު ނުލާހަކު ވައްތަރު ބުޗް ކެސިޑީއަކަށް. ދެން އެންމެ ރަނގަޅު ދިޔަސް. މިހާރު ވަރަށް މަސައްކަތް ވެސް އެބަ، މިހާރު އަންނާނެ މީހުން. އޭ، މާ ލަސްކޮށް ތި އަންނަނީ ކިހިނެއް ވެގެން؟ މިހާރު މިއަދު ހެނދުނު ހުރިހާ އެންމެން އެއްވަން އަހަރެން ބުނީ. ދެން މިހެން ކަންތައް ކުރީމަ ކިހިނެއް ވާނީ؟ ކީއްކުރަން ތިއައީ ދެން ކޮންމެހެން މިގަޑީގަ ދެން؟ އަޅުގަނޑު މިއައީ އަޅުގަނޑަށް ނުކެވޭތީ އާއެކު ލޮލަށް ވެސް ތަދުވާތީ މިއައީ. އާނަތް ލިބެ މި ހައްދަވާ ދެއްވާތޯ. އާދެ، އާދެ، އަވަހަށް އާދެ. ގުދުވޭ. ރީއްޗޭ ދޯ؟ މިކޮޅަށް، މިކޮޅަށް. އެހެންވީމާ، މަސައްކަތާގެން ކުރިއަށް ދާންވީ ދޯ؟ އޮޕަރޭޝަން ކުރަންވީ އެހެންނު؟ ސްމިތު، މިސްޓަރ ސްމިތު އަހަރެން ބުނި ގޮތަށް ތިޔައީ އެއްކަޔަށް. އަހަރެން ބުނީމެއްނު ރޭގަ ހެނދުނާ ހުސްކޮށް ހުރާ ހުރެގެން އަންނާށޭ އެއްވެސް އެއްޗެއް ނުކައި. އެއްވެސް އެއްޗެއް ނުކައި ހަމަ ހުސްކޮށް ހުރާ މީ. އެހެންވީމަ މިކަމުގަ މިހާރު ދެން އަހަރުމެން ޖެހޭނީ ކުޑަކޮށް މަސައްކަތުން އައިވީ އެއީ ވައި ހަމަ ވައި ލިބޭނެ ގޮތެއް ހަދަން ޖެހޭނީ. އޭރުން ހަމަ މުޅިން ބަރާބަރު ވާނީ. އިނގޭ؟ މިހާރު ދާންވީ އެކަމަށް ކުރިއަށް. އުއްމަލާ ކިހިނެއްތަ މިހާރު ހާލު ކަންތައް؟ ހާލު ވަރަށް ނުބައި. އޭ، މިސްޓަރ ބްލެކް ބުނަން ވާހަކައެއް. ކިހާ ދެރަ، މިސްޓަރ ބްލެކްމެން ތީ ކަންތައްތައް ރަނގަޅުކުރަން ތިބި ބޮޑެތި މީހުން. ދެން އަހަރެން މީހުންގެ ނަންތަކާ އެއްޗެހި ބަދަލުކުރީމަ، އަނެއްކާ ބްލެކްމެން ތީ ހަމަ އެމީހުންގެ ނަމުން ތި ގޮވަނީ. ދެން މިހެން ހެދީމަ ކިހިނެއް އަހަރެން އިސްލާހު ކުރާނީ؟ ރަނގަޅުކުރަން ތިބޭ މީހުން ތިއުޅެނީ ގޯސްކުރަން. އެއްވެސް މީހަކު މިސްޓަރ ސްމިތު ނޫން އެހެން އެއްޗެއް ގޮވާފި އަހަރެން ކައިރި އައިސް ބުނާތި. ބުނާނެ. އަހަރެން އެމީހަކު ޖޫރިމަނާ ކުރާނެ. އެހެންވީމަ ހިނގާ އަވަހަށް އެކޮޅަށް ދާން ދޯ؟ އަވަހަށް އާދެ. ގޮވައިގެން އާދެ. މިހާރު މީ ކިހިނެއްތަ މިހިރީ؟ ހާދަ އެހެން ކަހަލަ ގޮތަކަށް މިހިރީ. އަދި އަޅުގަނޑު ހަމަ ނުވެދެމެ. އަދި މައްސަލަ ނެތޭ، މިވަރުން ވާނެ އިނގޭ، މިވަރުން ވާނެ. ދިވެ ޓޫލް ބޮކްސް. އިށީނދެ. މިހާރު މިސްޓަރ ސްމިތު އެއްގޮތަކަށް ވެސް ބިރުނުގަންނާތި މީ އިނގޭ. ހުރިހާވެސް މައްސަލަޔަކީ މި ބަލީގެ އަސްލަކީ ޖައްވުގަ މި ޖެހޭ ވައި ރަނގަޅަށް ހަށިގަނޑުގެ ތެރެއަށް ނުދަނީ. އެ އެންވަޔަރަމަންޓް ޕްރޮބްލަމްއަކާ ހެދި. އެހެންވީމާ، އެންވަޔަރަމަންޓުގަ މި ހުރިހާ ގޯހެއް އުޅޭ ހިސާބަށްތުރެ މަތިން މިހާރު މިއުޅެނީ ވައި ގެންނަ. މި ކުޑަކޮށް ޖެހޭނެ މޭކަޕް ކޮށްލާ ކަންތައް ކުރަން ވެސް އިނގޭ. ރީތިކޮށް އަނގަޔަށް ޖަހާ އިނގޭ. ކޮބާ އެތެރެއަށް ވައްދާ ރީތިކޮށް. ކޮބާ ކިހިނެއް؟ އަނެއް ވަކި ފަސޭހަ ލުއިވޭތަ؟ މައްސަލައެއް ނެތެއްނު ދޯ؟ މައްސަލައެއް ނެތް. އެހެންވީމަ، މިސްޓަރ ބްލެކް ކިހިނެއްބާ ބަލަހައްޓާން ތި ހުންނަނީ؟ އޭ، އަވަހަށް ދޭ، އަވަހަށް ދޭ. ގޮސް އާދޭ. އޭ، ބަތްޕެންކޮޅެއް ގެންނައްޗޭ. މިސްޓަރ ބްލެކް، ދެން އަވަހަށް މަސައްކަތާ ދޭބަލަ. އެހެން ކަންތައްތައް ވެސް ހުންނާނު ކުރަން. އަވަހަށް ދޭ. އެހެންވީމަ، އަހަރެން ދެން މި ދަނީ އިނގޭ. އަހަރެން އަންނާނަމޭ ފަހުން އިނގޭ. لا إله إلا الله، މިސްޓަރ ސްމިތުއަށް ޖައްސާފިން ހާލު ބޭ. މި ކާކު؟ އޭ، ކޯޗެއް ހަދަން ތި އުޅެނީ؟ ކުއްސޭއަކަށް ނުޖެހޭނެ މިތަނަށް އަންނާކަށް. ކާކު ބުނީ މިހާ ހިސާބަށް އަންނާށޭ؟ އޭ؟ ވަޒީފާއިން ވަކިކޮށްފަ މިހާރު ތިހިރީ. މިހާރު މީ އަހަރެންގެ ޓެރިޓަރީ މީ. ދޭ، މިހާރު ދޭ މިތަނުން. މީނަ ދެވޭތޯ ބަލާބަލަ ތި ދެން ވެސް. އޭ، ކާކު ބުނީ ތި ނައްޓާލާށޭ؟ މީ ދޭމާނު. ދޭން ޖެހޭނީ ރުކު ކުރިއަށް އަޅާފަ ތި އަޅާބަލަ. ހޮޅި ކޮޅު. އޭ، ތި މައްޗަށް، ބިންމައްޗަށް ނާޅާ. ކޮބާ ކިހިނެއް ރަނގަޅު ދޯ؟ ހިތްވަރު ކޮށްގެން ވެސް ބޯލެވޭތޯ ބަލާ. އޭރުން ހަމަ މިސްޓަރ ސްމިތުގެ ހާލު ހަމަ ބަރާބަރު ވާނެ އިނގޭ. އޭ، އޭ! އޭ! ކޮން ހިނދެއް ތި އަންނަނީ؟ އޭ؟ ދެން މުޅި ހަތަރު ދަމު އިންނަން ޖެހެނީ ތި. އިނގޭ؟ މިސްޓަރ ސްމިތު ތި އަދި އަހަރެންނަށް ކަމެއް ވީމަ ތި ހެނީ. ކާކު މިއުޅެނީ ގަހުގަ؟ ރޮބަޓްތަ؟ އާ، ރިޗަޑް ނިކްސަން ދޯ؟ އޭ، ރިޗަޑް ނިކްސަން ވެސް ފައިބައިގެން ނުވާނެ ރުކުގަ އޮވޭ. އަހަ، ފައިބާނަ. ފައިބައިގެން ނުވާނެ، އަހަރެންގެ އަމުރަށް ކިޔަމަންވާން ޖެހޭނެ. މަޑުކުރޭ. ކޮންމެ މީހަކު ވެސް މިތަނަށް އައިސް އަވަހަށް ދާން މިއުޅެނީ، އޭ؟ މިނިޓެއް ނުވޭ އަދި. ކެއްކޮށްލެވެން ޖެހޭނެއްނު މި ކަހަލަ ބޮޑެތި ކަންތައްތައް ކުރާއިރުގަ. އޭ! ރިޗަޑް ނިކްސަން ދޯ މި ހުރިހާ ކަމެއް މި ކުރަނީ، އޭ؟ ރިޗަޑް ނިކްސަން ދޯ ތި ހުރިހާ ނަސޭހަތެއް ތި ދެނީ ގެޔަށް ދާން ވެގެން؟ އޭ، ރިޗަޑް! ކިހިނެއްވެފަ ތި އޮންނަނީ މަތީގަ އަރާ؟ އަވަހަށް ފައިބަލަ! އަވަސްކުރޭ، އަވަސްކުރޭ، އަވަސްކުރޭ! ކިހިނެއްތަ މިވީ އަނެއްކާ؟ އަވަހަށް އާދޭ، އަވަހަށް އާދޭ، މީނަ ސަލާމަތްކުރާ، އަވަހަށް އާދޭ، ރުކުން ފައިބައިގެން. އޭ، މިހާރު ބުނަން. މި މިސްޓަރ ސްމިތް މަޑުކުރާނެ އިނގޭ. ލައްބަ. އަހަރުމެން ދޯނި ސްޓާޓް ކޮށްލާނެ، ވަރަށް އަވަސް ކޮށްލާނެ. ލައްބަ. އަވަސް، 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 އަވަސް. އޭ، ކޮން މައްސަލައެއްތަ މިހާރު ޖެހިގެން އުޅެނީ ދޯންޏެއް؟ އަޑީ ތެޅުނަތީ މީގެ. އިންޖީނުގެ އަޑީ ތެޅުނަތީ. އޭގަ އެއްވެސް މައްސަލައެއް ނެތޭ އަހަރުންނަށް. އަޑީ ތެޅުމުގެ މައްސަލައެއް ނޫނޭ، މައްސަލައެއް. މިހާރު މާލެއަށް ކިތައް ގަޑިއިރުން ދެވޭނެ؟ 3 ގަޑިއިރުން ދެވޭނެ. 3 ގަޑިއިރު މާލެ އައި 15 މިނެޓުން ދެވެން ޖެހޭނެ. އެހެންވީމަ ސްޕީޑް އޮނަރު މައްޗަށް ޖައްސަން ޖެހޭނެ. އޭ، އެހެންވީމަ މި ބުޗު އަވަހަށް އާދޭ. އަވަހަށް އެރޭ. އަވަހަށް އެރޭ، އަވަހަށް އެރޭ. އެރޭ، މި އަނެކެތި ތީނި އެތި ނައްޓާލެވޭ. ތިއޮތީ މީގަ އޮންނާނެ ރެންޗު. އަވަހަށް ނައްޓާލެވޭ. ކޮބާ މި ހެދިއްޖެތަ؟ އާ، ނެއްޓިއްޖެ. އާ، އަވަހަށް ތެދުވޭ. ތެދުވެ އަވަހަށް ސްޓާޓް ކުރޭ. ސްޓާޓް ކުރަންތަ؟ އާ، އަވަސް ކުރޭ، އަވަސް ކުރޭ، އަވަސް ކުރޭ، ބަލަހައްޓާ ނުވޭ. އޭ، މިސްޓަރ ބްލެކް، މިހާރު އެހެންވީމަ މިވީ ގޮތުން މި ވާގޮތަކީ މި އަހަރުމެން ސޯބު މި ނައްޓާލީ، ނައްޓާލީމަ ވަރަށް އަވަހަށް ދާނެ މާލެއަށް. އެކަމަކު އަހަރުމެންނަށް ސްޕީޑު ލިބޭނީ އަނެއް އެކޮޅު ތުނޑިއާ ހަމަޔަށް ދާން ވާއިރަށް. ތުނޑީ ފާލަމާ ހަމަޔަށް ދާން ވާއިރަށް. އެހެންވީމަ މިސްޓަރ ސްމިތު ގޮވައިގެން ދޭ ގޮސް ދެން ތިބި ބަލިމީހުން ވެސް، ރަށުގަ ތިބި ދެން ތިބި ބަލިމީހުން ވެސް ގޮސް ތައްޔާރަށް ތިބޭ. ތުނޑިއާ ހަމަޔަށް ދެވެން ވާއިރަށް ސްޕީޑު ލިބޭނީ. ސްޕީޑު ލިބޭއިރަށް ވާނެ ދޯންޏަށް ހުރިހާ އެންމެން އަރަން. ހަނދާންކޮށް ބަލިމީހުން ވެސް ވާނެ އަރުވަން. އަވަހަށް ދޭ، އަވަހަށް ދޭ. މިހާރު ދެން މާލެ ދެވުނީމަ ހުރިހާ ކަމެއް ވެސް ރަނގަޅުވާނެ އިނގޭ. ދޯނި އެ އަންނަނީ، ދޯނި އެ އަންނަ ސްޕީޑުގަ ހަމަ ވާނެ އެރޭ އަރަން ހުރިހާ އެންމެން އިނގޭ. ލައްބަ، ލައްބަ. އަޅުގަނޑު ބަލިމީހަކަސް ކުރިން އެރޭތޯ ބަލާނަ އިރާދަ ކުރެއްވިއްޔާ. ރިޗަޑް، ރިޗަޑް! އޭ! ދެން އޭ ރަނގަޅެއް ވެސް ނުވާނެ، ސްޕީޑު ލިބިފަ އެހެރީ. ރިޗަޑް! ރިޗަޑް، ރިޗަޑް! އޭ! ހުރިހާ ބަލިމީހުން ބަހައްޓާ ހެދިޔޭ އެމީހުން. ރަނގަޅެއްނު. އެ ހައިދަރު އެހެން ސްޕީޑު ދިންދިނުން އެ މަތަވެސް ނުވި. ރިޗަޑް! މުޅިން ކުރިއަށް އެ ދުވަނީ. ފަހަތަކަށް ވެސް ނާންނާނެ ދެނެއް އެ. ރަނގަޅު މީހެކޭ އަދި ސަންޑާންސް ތީ. ސަންޑާންސް އަހަރެންނާ އެންމެ ކައިރީގަ އުޅޭ މީހާ ތިކަހަލަ އެއްޗެއް ބުނަން ޖެހެނީ. އަހަރެންގެ އަމިއްލަ ފައިދާއަކަށްތަ މި ސްޕީޑާ އެއްޗިހި ދިނީ؟ މި މީހުން ފޮނުވާލާކަށްނު ސްޕީޑު މި ރަނގަޅު ކުރީވެސް. އަހަރެން ކުރާނެ ކަމެއް އެބަ ދޯ އޭގަ. ހާދަ ދެރަ ކަމެކޭ މި އިނގޭ. އޭ، މިސްޓަރ ބްލެކް ކިހިނެއް ދެން ހަދާނީވެސް؟ ދެން ކިހިނެއްތޯ ހަދާނީ؟ އަވަހަށް ހިނގާ ގޮވައިގެން ދަމާ. ހިނގާ ދަމާ ގޮވައިގެން. ދެން ކޮންމެސް ގޮތެއް ހަދާނީ އިނގޭ. މިސްޓަރ ސްމިތު، އާދެ ހުރިހާ އެންމެން އާދެ ދެން. ރިޗަޑް ނިކަސަން، ރިޗަޑް ނިކަސަން. ރިޗަޑް އަންނާނެ، ރިޗަޑް އަންނާނެ. އާދެ، އާދެ، އާދެ. އަވަހަށް އާދެ، އަވަހަށް އާދެ. އަވަހަށް އާދެ. މި މަޑެއް ނުވާނެތަ ދެނެއް؟ އަހަންނަކަށް މަޑެއް ނުވާނެ. ހައިދަރު އެދުވަހަކު ދެނެއް މި މަޑެއް ނުވާނެ. އަހަންނަކަށް ނޭނގެ. މާޒީއަކަސް މަޑެއް ނުވާނެ ދޯ؟ އަހަންނަކަށް މަޑެއް ނުވާނެ. އަހަންނަކަށް ނޭނގެ އޭނަ ހެދި ގޮތެއް. ޖެހުނީ ވަރުގަދަ ކަމެއް ނުހެން ބޭރު. މީ ހަމަ ކޮންމެ ދުވަހަކުވެސް މި ރަށުގަ އޮންނަ ކަމެއްތަ؟ ލައްބަ، މިކަންތައް އޮންނަނީ އަނެއްގޮތަށް. ދެ ދުވަހުން އެއްދުވަހު ކަހަލަ ގޮތަކަށް. ދެން ބަހާލައިގެން ހަފްތާއަކު އެހެން ދުވަހެއް ނަގައިގެން. މިއޮތީ ކޮން ކުއްޖެއްތަ މިއޮތީ މިތާގަ؟ ތީ ޖެނިފާ ނޫންތޯ އެއްކަލަ އެލެކްސަންޑާގެ މާގްރެޓްގެ ދަރި ޖެނިފާ. އަހަރެން އެއްގޮތަކަސް ބޭނުމެއް ނޫން އޭނަ މިތަނަށް ގެނެސްގެން ކުނިކަހަން ބާއްވާކަށް. އެންމެ އޭނަ މިހާރު ގެނެއްސަ ފޮނުވާލާ އަހަރެން ކޮޓަރީ ތަންމަތި އަޅަން. ޖެނިފާ! މީ ޖެނީ ކޮންމެ ދުވަހަކުވެސް އަންނަންތަ މިތަނަށް ކުނިކަހަން؟ ލައްބަ، އަޅުގަނޑު ޖެހޭ ކޮންމެ ދުވަހަކުވެސް މިތަނަށް އަންނަން. ކަތީބަކަށް ކަމަކުނުދޭ އަޅުގަނޑު މިތަނަށް ނާންނަމަކަށް. ކަތީބު ކީއްވެގެން މިގޮތަށް ކަންތައް ކުރަނީ؟ އަޅުގަނޑު ހަމަ ގަވާއިދުން ގެން މި ގެންދަނީ ކަންތައް ހަމަ ޓޭބަލްގަ އިންނަ ގޮތަށް. އަހަރެން ކޮންމެހެން ބަލާކަށް ނުޖެހޭ ޓޭބަލްގަ އޮންނަ ގޮތެއް ގަވާއިދެއް. މިކަހަލަ ރީތި ކުދިން ނެރެގެން ނުވާނެ. އަދި އަމްދުން ޖެނިފާ ނެރެގެން ނުވާނެ ދެން މީގެ ކުނިކަހަން. ޖެނިފާ ބަހައްޓަން ޖެހޭނެ ހަމަ މަގޭ ކަންތައް، މަގޭ ކަންތައް ކޮށްދޭން. އެހެންވެ މިހާރު ފޮނުވާދީ އަވަހަށް އަހަރެން ކޮޓަރީ ތަންމަތި އަޅާ. ލައްބަ. ކޮބާ ހައިދަރު އެދި؟ މިއަދު އަޅުގަނޑު ނަންބަރު ކުރަން ދިޔައިރުވެސް ނޭނގެ ފާޑަކަށް އެއްލޯ މަރަމަރާފަ ބަލަބަލާފަ ނޭނގެ ވަރަށް ފޫހިވި. ހައިދަރު. ހައިދަރު. ހައިދަރު ހަމަ. އެ ހައިދަރު ކަންތައް ވެސް ވަރަށް ގޯސްވީ. އެ ހިސާބުން ދެން ތިކަންތައް އޭނަ ގެންދަނީ. އެހެން ނަމަވެސް ދެން މިހާރު ޖެހޭނީ ހައިދަރު ބުނުއްވައިފިއްޔާ އެގޮތަކަށް އަޅުގަނޑުމެން ހަދަން. އެހެންވީމަ ތި ދޮރުފަތް ބާއްވާ ދަމާ އެގެޔަށް ހިނގާ ދާން. ތަންމަތި އަޅާލާ ހަދާލާ. މިހާރު ހާދަ ގިނަ ކަންތައްތަކެއް އެބަހުއްޓޭ އަދި އިސްލާހު ކުރަންޖެހޭ. މިއަދު ދެން އިސްލާހުގެ ފުރަތަމަ ބުރު މި ދުއްވާލެވުނީ. ނަންތައް ބަދަލުކޮށްލަން. އޭ އަހަންނަށް ހާދަ ރީތި ކުއްޖަކު އެބަހުއްޓޭ މި ރަށުގަ. އެލެކްސަންޑާގެ އެ ޖެނިފާ. އޭނަ އަޅުގަނޑުމެން އަޅުގަސް ގޭދޮރު އަހަރެން ހީވޭ ފާޑަކަށް ބަލާވެސް. މީ ހާދަ ވަރުގަދަ އަޑެކޭ މި ޖަނަރޭޓަރުގެ އަޑު. އެންމެ ރެޔަކުވެސް އަހަންނަށް ނިދޭވަރު ނުވޭ. މީ ކާކު ހިންގާ އެއްޗެއްތަ؟ މި ޖަނަރޭޓަރު ކަންތަކުގަ އަޅުގަނޑު މި މިސްޓަރ ބްލެކް ކާރީގަވެސް ދައްކާފައި ވާހަކަ. އޭގެ އަޑުގަދަވާ ނިދޭވަރެއް ނޫން އެއްގޮތަކަށްވެސް އަޅުގަނޑު. އޭގެ ތެރޭ ކުޑަކުދިންވެސް އެދަނީ އެކަންތައް ހައްލަކަށް އަޅުވާދޭ. އަހަރެން އެހެންވީމަ ތި ޖެނިފާޔާ ބައްދަލުކޮށްލަން ގޮއްސަ ދެން ވާ އެއްޗެއް ބަލާލާ ހަމަ މި ދާގޮތުން ދާނީ ތި ޖަނަރޭޓަރު ކަންތައް. އިނގޭ؟ އަހަރެން ތިބޭ. އަހަރެން އަންނާނަން. ޖެނީ ކިހިނެއް ތިހިރީ؟ ހަމަ ހުރީ މިތަނަކު. މަ ކައިރި ސަންޑާންސް ބުންޏޭ. ކޮން ސަންޑާންސެއް؟ ސަންޑާންސް ނޭނގޭތަ؟ އަހަރެން ނުދަންނަ. ކުޑަކޮށް ރުޅިއައިސް ދޯ ތިހިރީ. ދެން މިއަދު ބައްޕަ ރުޅިއައިސް ހުރި ވާހަކަ އަހަންނަށް އަޑު އިވުނު. އެހެންވީމަ އަހަރެން ހީކުރީ ރުޅިއައިސް ކަމަށް. މިހާރު ޖެނީ ވާނެ ގޮތަކީ އަހަރެންނަށް ނަން ބަދަލު ކުރަން ޖެހުނީމަ ކުރަން ޖެހޭނެ. އެހެން ނުވާނެ. ޖެނީގެ ނަން ހަޑިތަ؟ ޖެނީއަށް ކީ ނަން؟ ޖެނިފާ. ޖެނިފާ ކިހާ ރީތި ނަމެއް. ބުނަން ޖެނީ އަހަރެން ވަރަށް ބޮޑު ކަމަކު މިއައީ. އެންމެ ފުރަތަމަ ދުވަހު އަހަރެން މިރަށަށް އައިންސުރެން ފެށިގެން އަހަރެން މި ވާހަކަ ދައްކަން ގަސްތުކޮށްގެން ހުރީ. އެކަމަކު އަހަންނަށް އެކަހަލަ ފުރުސަތެއް ނުލިބިގެން ގޮސް މި ލަސްވީ. އެހެން ނަމަވެސް މިރޭ މިއޮތީ ލިބިފަ. މީހުން ބުނޭ ލަދަކާ ހެދި ތަދެއް ނުފިލާނެ. އެހެންވީމަ އަހަރެން ގަސްތުކުރަނީ އަހަރެންގެ ހިތުގެ ޝުޢޫރުތައް ފާޅުކުރަން މިރޭ. އަހަރެން ޔަގީންކުރަން އަދި އުއްމީދުވެސް ކުރަނީ އަހަރެން މި ދައްކާ ވާހަކަތަކަށް ގަބޫލުކުރާނެ ކަމަށް. އެއީ އަހަރެން ކަހަލަ މީހަކު ދައްކާ ވާހަކައެއް ވަރަށް ގިނަ މީހުން ތަރުހީބު ދީ އެކަން ގަބޫލުކޮށް ހަދާތީ. އަހަރެން މި ބުނަން އުޅޭހާވެސް ވާހަކައެއް އަހަރެން ޖެނީދެކެ ވަރަށް ލޯބިވޭ. ކޮންކަހަލަ ވާހަކަ ތި ދައްކަނީ؟ އަހަރެން ވަރަށް ފޫހިވޭ. ބައްޕަ ކައިރި ބުނާނަން. އިނގިދާނެތާ؟ ބަލަން ހުރެބަ ނިކަން ވާގޮތެއް. އޭ، އެޑްވާޑް، ކިހިނެއް ކޮން ކަމެއް ކޮންމެ ރެއަކު؟ އޭ؟ އަދި މީންނަނީ ވެސް މީ މޭޒުމަތީގަ ބާންދާލާ މާ އަރާމު ލިޔެލެ ލިޔެލެ. ކަންފަތަކަށް އުނދަގުލެއް ވެސް ނުވޭތަ އެޑްވާޑް؟ އަނިކޮ. ދެން އެކަމަކު މިވަރު ތަންކޮޅެއް ބޮޑެއް އަހަންނަށް ނިދެން އޮވެނީ ނޫން. މި އަޑަކާ ހެދި. އަހަރެން އެކަންޏެއް ނޫން. ސަންޑާންސް ވެސް މައްސަލަ ޖައްސަނީ، ބުޗް ވެސް މައްސަލަ ޖައްސަނީ. އެމީހުން މައްސަލަ ޖައްސަނީ އަދި އަމްދުން އަހަރެން ވެސް ބަލަން ޖެހޭނެ. އަހަންނަށް ފެންނަނީ މީތި ސައުންޑް ޕްރޫފް ކޮށްލަން. ކިހިނެއް ފެންނަނީ؟ ސައުންޑް ޕްރޫފް. އަޑު ނީވޭ ގޮތަށް ހެދުން. އޭރުން މާ ކަންފަތަށް ވެސް ފަސޭހަވާނެ އަޑު ވެސް. މީ ކިތައް ކިލޯގެ އެއްޗެއް ތީ؟ 0.5 ކިލޯ. 0.5 ކިލޯއެއް؟ ތިބުނަނީ މީ 0.5 ކިލޯގެ އެއްޗެކޭ. އަހަރެން ކައިރީ ދޮގުހަދަން ނޫޅެ. މީގަ 10 ކިލޯ ހުންނާނެ މީ. މީ 10 ކިލޯގެ ޖަނަރޭޓަރެއް މީ. މީގެ ބަރުދަން ވިސްނާލަ. 0.5 ކިލޯގެ ޖަނަރޭޓަރެއް ދޯ ގަތީ؟ ބަލާލަ. މިހިރީ އޮޅުމަކުން 10 ކިލޯގެ ޖަނަރޭޓަރެއް މިހުންނަ ވީކީ. މި ވާހަކަ ގޮސް ކޮންމެސް ކޮންމެސް މީގަ އެތަނަކު މާލެ ގޮސް ނުދައްކާތަ ވާހަކަ. އެންމެ ރަނގަޅު އެޑްވަން ގަބޫލިއްޔާ ހިނގާ ވާހަކަ. ފޮތިކޮޅަކާ އެއްޗެއް ބަލާލަ. އަވަސްކުރޭ، އަވަސްކުރޭ. އެޑްވަން، ކޮންމެސް ކޮންމެސް ހަނދާންކޮށް އެއްވެސް މީހަކާ ނުބުނައްޗޭ އަހަރެން މިހިރީ ގޮތެއް އިނގޭ. އެއީ ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ މީހެއް ހަދަން އިނގޭ. އަވަހަށް ގުޅާލަ، އަވަހަށް ގުޅާލަ. މިހާރުވެސް ދައްކާ އަޑު ނުކުތްޖެން. ކީއްތަ މީ ހަދާ؟ މިހާރު ސައުންޑް ޕްރޫފް ޖަނަރޭޓަރެއް ގަންނަން ވެސް 1000 ރުފިޔާ އެހެން ދާނެ. އޭގެ އަގަށް ދެން 1000 ރުފިޔާ އަހަންނަށް ދޭންވީ. މި ކަންތައް ކޮށްދޭނީ. އެހެން ނުވާނެ. އެކަމަކު ކޮންމެސް ކޮންމެސް ބުނާތި. މީހެއް ކައިރީގަ ކޮންމެސް ކޮންމެސް ބުނާތި. ލާރި އިނގޭ. 1000 ރުފިޔާ ދޭންވީ. ހަލޯ. ކޮން ލާރި ކޮޅެއް؟ އޭ، ކިހިނެއް މިވީ؟ އޭ؟ މި ހަލާކުވީކީ ނޫނޭ. އަހަންނަކަށް ވެސް ނޭނގެ ހަމަ އެއްގޮތަކަށް މިވީ ގޮތެއް. އަހަރެން އަލަކަށް ނޫން އަދި މިކަހަލަ ކަންތައް މި ކުރީކީ. އަހަރެން ކިޔަވަން ހުރިއިރުވެސް މިގޮތަށް ކިތަންމެ ޖަނަރޭޓަރެއް އަހަރެން ހަމަ ސައުންޑް ޕްރޫފް ކޮށްދީ ހުންނާނެ. ދެން ރަނގަޅަށްތާ މިވީ. ދެން ކޮންމެ ގޮތަކުން ވެސް އަހަންނަށް އަރާމުކޮށް ނިދާލެވޭނެ. ލާރި ދޭންޖެހޭ. ކޮން ލާރި؟ އަހަރެން ލާރިއަށް ވާވަރު މިހިރީ މަސައްކަތް ކޮށްފައެއްނު. ބުއްދި ގަބޫލު ކުރާ މީހަކަށް ވިޔަ ފެންނާނެ މިހިރީ އަހަރެން މަސައްކަތް ކޮށްފަ. އަހަރެންނަށް ނުހުންނާނެ ބިރު ބޮޑު މީހަކަށް. އަހަރެން ކައިރިއަކު އަންނަން ޖެހޭނެ ތި މައްސަލަ ހިފައިގެން ވެސް. މި ދެން ހަދާ އެއްޗަކީ ހަދާ. އަހަންނަށް އަރާމުކޮށް ނިދާލެވޭ. މިސްޓަރ ބްލެކް. މިސްޓަރ ބްލެކް. މިސްޓަރ ބްލެކް. ހައިދަރޭ. ހައިދަރޭ. އޭ. ކީއްތޯ ވީ؟ ހާދަ ނުގަޑިއެއްގަ ނުގަޑި. މިހާރު ވާންވީ ގޮތަކީ މާގްރެޓްގެ ޖެނީ. ދެންމެ އަހަރެން ކުރީގަސް އަހަރެން ބުނީމެއްނު ޖެނީގެ ވާހަކަ. މިސްޓަރ ބްލެކް ކައިރީގަ އަހަރެން ބޭނުމޭ ކަންތައް ކުރަން. ދެން އަހަރެން ސީދާ ސީދާ ގޮސް އޭނައާ ވާހަކަ ދައްކާފަ. ދެން އޭނަ ވަރަށް ކުޑަމިސްކޮށް ވާހަކަ ދައްކާފި. ވަރަށް އެއްޗިހި ގޮވާ، ވަރަށް ފޫހިވޭ. އެހެންވެ އަހަރެން ކަހަލަ އިއްޒަތްތެރިއެއްގެ އަގު ހިފަހައްޓަން ދޭން ޖެހޭނެ މިސްޓަރ ބްލެކް. މިސްޓަރ ބްލެކް މިކަމާ ޒިންމާވާން ޖެހޭނެ. ރައްޔިތުންނަށް މިކަން އެނގިއްޖެ އަހަރެންގެ އަގު ވެއްޓޭނެ. މާ ބޮޑަށް ވެސް ވެއްޓޭނެ. އެހެންވީމަ، މިސްޓަރ ބްލެކް ހަދާދެންވީ ގޮތަކީ ހަމަ މިހާރު ވަރުގަދަ ފަންޑިތައެއް ހަދާދެންވޭ. މިސްޓަރ ބްލެކަކީ މިރަށުގަ ހުރި އެންމެ، އަދި މިރަށު ކީކުރަން މި އަތޮޅުގަވެސް ހުރި އެންމެ ރަނގަޅު ފަންޑިތަ ހަދާ މީހާ ކަމަށް އެނގިފަ އަހަންނަށް އޮތީ. އެހެންވީމަ އަވަހަށް އެކަމަށް ކޮންމެސް ކަމެއް ކޮށްދޭން. އަޅުގަނޑު މިހިރީ ހަމަ ކަހަލަ ކަންތައް ނުކުރާ ގޮތަށް. އެހެންނަމަވެސް އަހަންނަށް މި ބުނީ ކޮށްދޭން. ހައިދަރު. އަޅުގަނޑު ކޮށްދޭނަން ހައިދަރު. އެންމެ ރަނގަޅު، އަވަސް ކުރޭ. ކުޑަ ގޮތެއް ހަދާލަން ދޯ. ސެލެއް ނޯންނާ. އަޅުގަނޑު މިހާރު ތައްޔާރު. ތައްޔާރު ވެލާ، އަވަސް ކުރޭ. އަވަސް ކޮށްލާ، އަވަސް ކޮށްލާ. ތި ހަމަ ނިދަން އޮންނަ ގޮތްތަ؟ ލައްބަ، އަޅުގަނޑަކަށް ނޯވެވޭނެ ދެން އެހެން ގޮތަކަށް އަބަދުވެސް. މި އަޅުގަނޑު މިކަންތައް ކުރާއިރު ހައިދަރު އެއްގޮތަކަށް ވެސް ވާހަކަ ދައްކާން ނުވާނެ އިނގޭތޯ. ހައިދަރު ދުރުވީމަ އެހެންނޫނަމަ އަޅުގަނޑު މިކަހަލަ ކަމެއް ނުވެސް ކުރާނަން މިހާރު. އައުޒުބިއްލާހި މިނައްޝައިޠާނި، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ބާރު ނެތި ލޯބި، އޭގެ ލޯބި ނެތި ބާރު ނެތި ހަގީގަތު ލޯބި ނެތި ބާރު ނެތި ލޯބި ނެތި ސާފު ނެތި ބައްދަލުވި ލޯބި ކައި. ލޮލުގެ ލޯބީގެ ޒާތުގަ ބިހާ. بسم الله الرحمن الرحيم. إذا ما الدجى يهيهون. މަގުމަތިން ހިންގަވާ އުޅުއްވާއިރު ގޮސް، މަގުމަތިން ފެންނަ ބޭފުޅުންނަށް، މީހުންނަށް ހަތަރުކަޅި ހަމަކުރައްވާ، ބައްދަލު ކުރައްވާ އެހެން މި އަނދުން އަޅުއްވައިގެން ނޫޅުއްވާތި. ހަމަ ޖެނިއްޔާ ހަތަރުކަޅި ހަމަކޮށްލީމަ ނިމުނީ. މައްސަލައެއް ނޯންނާނެ. މައްސަލައެއް ނޯންނާނެ. މައްސަލައެއް ނޯންނާނެ. އެހެންވިއްޔާ ހަތަރުކަޅި ހަމަ ކުރަން މިދަނީ. އިނގޭ؟ މައްސަލައެއް ނޯންނާނެ. ހިނގިދާނެތަ؟ ހަތަރުކަޅި ހަމަކުރީ ދެއްތޯ؟ ހަމަ ނިކުތްތަނާ ގަސްތުގައެއް ނޫނޭ. ހަމަ ނިކުތްތަނާ މީނަގެ ހަތަރުކަޅި ދިމާވީ. މީ އަނެއްކާ ކުރިސްތޯއޭ ދޯ؟ ހައްތާވެސް ހަމަ ގާތް މީހުންނޭ މީ. ދެން ތިކަމުން ވާން ސަލާމަތްވާން. ކޮންމެސް ގޮތެއް ހަދާ. ބައި އުޅޭ ގޮތެއް. ތިއޮތީ ހަމަ އެހެން ވެފައޭ. އިނގޭ؟ ތިކަމުން ޖެހޭނީ ކޮންމެސް ގޮތެއް ހަދާނެ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وهذا މާތިރިން ވަސިސުލް މާތިރިން ވަލޯބިން މާތިރިން ވަފިރިހެނުން މާތިރިން ވަޒާތުލް ޙައްޤު ޝަހާދަތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ވަމާތިރިން ލޯބި ވަހާދަތުލް މާތިރިން ލޯބި ސައީދުލް އަޒްހާދު. މިސްޓަ ބްލެކް، ކިހިނެއް ތި ހެދީ؟ މާތިރިލް، މާތިރިލް. ނިމުނީ އެކަމް ސަލާމް. އޭރުވެސް އަޅުގަނޑު ބުނީމެއްނު. އިއްތިފާގުން ދިމާވި ގޮތޭ. އެއްގޮތަކަށް ވެސް އެހެން އަނދުން އަޅައިގެން ގޮސް ބަލާކަށް ނުވާނެ. ހަމަ ސީދާ ޖެނިފާއަށް ބަލަން ޖެހޭނެ. ނަސީބެއްނު އަޅުގަނޑު ގޭގަ އުޅެނިކޮށް ދުރުވިކަންވެސް. ދެން އެހެންވެ މިހާރު މި ކެންސަލް ވީތަ މި؟ ކޮންމެ ދިޔައީ ދެން. ދެން ކޮން ރެޔަކު؟ ދެން ހައިދަރަށް ވަގުތެއް ވީމަ އަނެއްކާވެސް ދުރުވުން. ދެން އަނެއްކާވެސް ކޮންމެސް ރަނގަޅު އެއްޗެއް ހަދާދޭ. އެކަމް މިހެން ހަދާކަށް އިނގޭތަ؟ ވަރަށް ދެރަކަމެއް މީ. އަދި އަމުދު ފިރިހެނެއް އޭނަ. އެންމެ ރަނގަޅު. މިސްޓަރ ޖިން. މިއޮތީ އެސޮރު މާލެ އަންނަ ވާހަކަ މި ސިޓީ. އަބަދު އެސޮރު އުޅެނީ ރަށަށް ގަންނަން. ޖޯއި، މި ހައިދަރަކީ ވަރަށް ރަނގަޅު މީހެއް. އޭނަ ރަށުގެ ތަރައްގީއަށާ ކަންތައްތަކަށް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްދޭ. ދެން ރަށުގެ ރައްޔިތުންނަށް ވެސް ވަރަށް ރަނގަޅަށް އެހީވެދީގެން ދެން ކަހަލަ ގޮތްގޮތުން މީ ވަރަށް ރަނގަޅު މީހެއް ދެން ހައިދަރަކީ. ހައިދަރަކީ ވަރަށް ރަނގަޅު މީހެއް. އޭނާ އެހެރަ މަތީ އިލްމު ހާސިލްކޮށްގެން އައިސް އަހަރުމެން ކައިރީގަ ހެރީ. އަލިފުޅު ކަތީބުމެން އެ ހުރިހާ ދުވަހު ވެރިކަން ކުރިއިރުވެސް ނުވާހާ ޚިދުމަތް ރައްޔިތުންނަށް އޭނާގެ ފަރާތުން ލިބިއްޖެ. ވަރަށް ރަނގަޅު މީހެއް. ކަލޭމެން ތިޔަ ދައްކާ ވާހަކަ ހައިދަރުވަރުގެ މީހެއް ނެތްތަ ދެން؟ އަހަރެން ކުރިމަތީގެ އެއްވެސް އަގެއް ހުރި މީހެއް ނޫން އެއީކީ. އޭނަ އަމިއްލައަށް މޮޅު ބައިސާތައް ކަނޑަނީ. އެއީ އަހަރެންގެ ދަރިފުޅަށް އެޑްވަޑަށް އިހަށްދޫ ގެނެސްދިން ޖަނަރޭޓަރު 0.5 ކިލޯވޮޓު. އެ ގޭގަ ހިނގާ ހުއްޓަ އޭނަ އަތުވެއްޖެ އައިސް މާ އަޑުގަދަ އަޑު ސަކަރާތެއް. ތިޔަ ރަނގަޅު ކޮށްލަދީފާނު. ކިޔާން އޭނަ އޭގަ ފޮތި އޮޅާގެން މިގޮތް ހަދާ އޭތި ގޮއްވާލާ. ގޮއްވާލާފަ 1000 ރުފިޔާ އޭނަ އަތުން އަތުލާގެން ރައްކާވި. މިސްޓަރ އަބްރަހަމް، މި ޖަނަރޭޓަރ ހެދޭވަރެއް ނުވޭތަ؟ އެ ނެހެދޭނެ، ހެދޭވަރެއް ނޫން. އެ މުޅިން ގޮއްވާލާފަ އޮތީ. ކިހިނެއް ވެގެން ތި އަހަންނަށް ނާންގާ ސަންގު ފުމެނީ؟ މިހެން ވާނެ މިހެނެއްނު. މާ ބޮޑު ކަމެއް ދިމާވެގެން މިއުޅެނީ. ކިހިނެއް ވެގެން ތި އުޅެނީ؟ ރައްޔިތުންގެ ލާރިގަނޑެއް ގެއްލިގެން. ކިހާ ލާރި؟ އޮފީހު ކަބަޑު ހުއްޓަ 10,000 ރުފިޔާ. އެހެންނަމަ ހީވެސް އަހަރެން ކައިރި ބުނެފައެއްނު ސަންގު ފުމެން ޖެހެނީ. އެކަމުގެ ހުރިހާ ޒިންމާއެއް އުފުލެން ޖެހެނީ މިސްޓަރ ބްލެކް. މިސްޓަރ ބްލެކް ކުރިއަށް ގެންދޭ، އަހަރެން މިއަދު މަޑުކޮށްލާނަން. މިސްޓަރ ބްލެކް ބުނޭ ވެގެން އުޅޭ ގޮތެއް. އަޅުގަނޑު މި މީހުން މިތަނަށް މި ހާޒިރު ކުރެވުނީ، މި ބޭފުޅުން ހާޒިރު މި ކުރެވުނީ އެ ފައިސާ ގެއްލިގެން. 10,000 ރުފިޔާއީ ވަރަށް ގިނަ އަދަދެއް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރު. އެހެންވެ އެ ފައިސާ އަޅުގަނޑު ބޭނުންވަނީ ކޮންމެ ގޮތަކުން ހޯދަން. ތިޔަ ކޮންމެ ބޭފުޅަކު ހަމަ އަޅުގަނޑާ އެއްކޮށް އެ ހޯދުމުގެ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑު މިހާރު ގަސްތު ކުރަނީ މިސްޓަރ ޕެނާންޑޯ ގެނެސްގެން ފަންޑިތަ ހަދާގެން ނަމަވެސް އެކަން. އޭ، އޮހޮ. ފަންޑިތަ ހަދާގެން ނުވާނެ އެއްގޮތަކަށް ވެސް. އަހަރެން ގަބޫލު ކުރާ ކަމެއް ނޫން އެއްގޮތަކަށް ވެސް ފަންޑިތަ ހެދުން އެއީ. ފަންޑިތަ ހަދާގެން ނުވާނެ. ދެން ކޮންމެ ގޮތަކުން ނަމަވެސް އެކަން ހޯދަން ޖެހޭނެ ނޫންތޯ އަޅުގަނޑު؟ އަޅުގަނޑު އެ ހުރިހާ ޒިންމާ ބޮލުގަ އަޅަން ހުރީ. އެމީހުން ކައިރި އަހާ ކިހިނެއްތޯ؟ އެމީހުން ބޭނުންތޯ ފަންޑިތަ ހަދަން؟ ތިބޭފުޅުން ބޭނުންތޯ ފަންޑިތަ ހަދާގެން ވެސް އެ ހޯދަން؟ ބޭނުން. ބޭނުން. 10,000 ރުފިޔާ ހޯދުން. ބޭނުމޭ، ބޭނުމޭ. ބޭނުމޭ ވަރަށް. ބޭނުން. އެހެންވިއްޔާ މިތަނުން ކޮންމެސް ކުއްޖަކު ދާންވީނު ޕެނާންޑޯ ހޯދާލަން. ވާ ބުޝްކެސެޑި ދޭބަލަ ގޮސް ބުނޭ މިސްޓަރ ބްލެކް ބުންޏޭ ޕެނާންޑޯ ކާރީގަ ދުރުވެދެއްވާށޭ އޮފީސްތައް ފަންޑިތައެއް ހަދާލަން. ކޮންމެ ގޮތަކުން ވިޔަސް ޖެހެނީ ހަމަ ތި ލާރި ހޯދަން އިނގޭ. އަހަންނަށް ވެސް ވަރަށް ފެންނަ ކަމެއް. އެއީ ހާދަ މަސައްކަތެއް ކޮށްފަ ހުރި ފައިސާއެކޭ. ވައްލާ މިހިރީއޭ. ކިހިނެއްތޯ ވީ؟ ޕެނާންޑޯ ވެގެން މިއުޅޭ ގޮތަކީ ފައިސާކޮޅެއް ގެއްލިގެން މިއުޅެނީ. ދެން ކީއްތޯ ކުރާނީ؟ 10,000 ރުފިޔާ މަދު އެއްޗެއް ނޫނޭ އިނގޭތޯ. ކިހާ ދެރަކަމެއްތޯ މީ؟ ދެން އަޅުގަނޑު ކީއްތޯ ކޮށްދޭނީ؟ ދުވަހަކުވެސް މީ ހިނގާފަވާ ކަމެއް ނޫނޭ. ދުވަހަކުވެސް. އަޅުގަނޑު ހަނދާނެއްގަވެސް ނެތް. ކިހާ ދެރަކަމެއްތޯ މީ؟ އަޅުގަނޑު ބޭނުންވަނީ މިހާރު މި ފައިސާ ފަންޑިތަ ހަދާ ނަމަވެސް ހޯދަން. މަދު ލާރިކޮޅެއް ނޫނޭ އިނގޭތޯ، 10,000 ރުފިޔާ. މީ މިސްޓަރ ބްލެކް އެހެން ބުންޏަސް އަހަންނަކަށް ނުފެނޭ ހަމަ އެއްގޮތަކަށް ވެސް ފަންޑިތައެއް އެއްޗެއް ހަދާކަށް. އަހަންނަށް ފެންނަނީ ބޭރުން ކޮންމެސް ސީއައިޑީ ބަޔަކު ގެނެސްގެން އެކަންތައް ހޯދަން. މިރަށުގަ ފަންޑިތައެއް ހަދަން ޖެހޭނެ. ތިޔަކަން ވާ ނުވާގޮތް އަހަރެން ބަލާލަފާނަން. ހުރިހާ ރައްޔިތުން އަންގާ 5 މިނެޓު އިރު ވާއިރަށް ފާލަން ކޮޅަށް ދާން. ތިޔަ ފާލެއް ބަލާ ތިޔަކަން ހޯދާލަފާނަން. މިހާރު ހަމަ ހުރިހާ ބޭފުޅުން، ހުރިހާ ރައްޔިތުން ފާލަން ދަށަށް ދުރުވޭ. އަޅުގަނޑުވެސް މި ދަނީ މިހާރު. ކޮބާ، މި ފަންޑިތަ ހަދަންވީނު؟ ދެން މި ހަދާ އެއްޗެއް ހަދަންވީނު؟ އާ، ހަދާ އެއްޗެއް ހަދަންވީ. މިހާރު އެންމެން ވެސް މިހާރު އާދެވިފައިނު ހުރިހާ އެންމެނަށް ވެސް. މިހާރު މި ހާ ކަތިލާލަންވީ ހަމަ. އާ. ދެއްވާ އަޅުގަނޑު. އަޔަ ބޭރުގަ ހުރީ. ހައިދަރު. މި ފަހަރު ވެސް މިކަން މަކަރަކުން ނިންމާލަނީ. ހައިދަރު ނޫނަކަސް އަހަރުމެން މި ފަންޑިތަވެރިން ހަދާ އުޅެނީ އެކައްޗެއް ވިއްޔަ. ހިނގާ އަތަށް އުނގުޅާލީމަ ވާގޮތެއް އެނގިދާނެ. ކޮންމެ މީހަކު އަތްލީމަ ދެން އަތުން ވަސް ބަލާލީމަ ހުންނާނީ ހަމަ ރަނގަޅަށް އެނގިފަ. ތިޔަބޭކަލުން ކުރެ ކޮންމެ މީހަކު ފަހަރަކު ބޭކަލަކު ވަންނަވާ ހާލުގެ ބޮލުގަ އަތްލާފަ ބޭރަށް ނުކުންނަވަނީ. ހައިދަރު ވަންނަވަނީތަ؟ ހައިދަރު ނުޖެހޭނެ ވަންނާކަށް. މިސްޓަރ ބްލެކަށް ވެސް އެނގެންޖެހޭނެ ހައިދަރު އެކަހަލަ ކަމެއް ނުކުރާނެކަން. އަޅުގަނޑަށް އިނގޭ ހައިދަރު އެކަހަލަ ކަމެއް ނުކުރައްވާނެކަން. ފައިސާ ވެސް ހުންނެވިކަން. އެހެން ނަމަވެސް ރައްޔިތުން ކުރިމަތީ މިއަދު ޖެހޭނީ ހައިދަރު ވެސް އެގޮތް ދައްކާލާކަށް ނޫންތޯ. އަޅުގަނޑު ވެސް ވަންނާނަން. އެންމެ ރަނގަޅު. ކަތީބް! ކަތީބް! ކިހިނެއްތޯ ވީ؟ ބައްލަވާ، މީ ތިޔަ ނެގި މީހަކީ މީ. ހައިދަރު. ކަތީބު ތިޔަ މާ މޮޅު މީހަކަށް ހަދައިގެން، މާ ތައުލީމު މަތީ މީހަކަށް ހަދައިގެން އުޅޭ މީހާ މީ ތިޔަ މިރަށުން ތިޔަ ހުރިހާ އެއްޗެއް ނެގި މީހަކީ. އަވަހަށް މިރަށުން ބޭރުކޮށްދެއްވާ. ހައިދަރު ކުރާނެ ކަމެއް. އެހެންވެ މިތިބި ރައްޔިތު ހުރިހާ ބޭފުޅުން، ތިބޭފުޅުންނަށް ފެނުނު ގޮތެއް ހައިދަރަށް ހަދަންވީ. އަޅުގަނޑު ދަންހުންގެ ޖަނަރޭޓަރު ވެސް މީނަ ހަލާކުކޮށްލާ. މާ ވަޒީފާ ވެސް ކަނޑާލި މީނާ ހަމަ. މިހާރު ރަށުން ބޭރުކުރަން. އޭ، ތިހެން ނަހަދާ އިނގޭ. ކިހިނެއްތޯ ހަދަންވީ؟ ބުނަން، އަހަރެން އުޅުނީ ހަމަ ރަށް ތަރައްގީ ކުރަން. ތަރައްގީ ވެވޭތީ. އަހަރެން އެ ލާރީގެ ބޭނުން ކުރީވެސް ހަމަ ރަށް ތަރައްގީ ކުރަން ވެގެން. ދެން ތިހެން ނަހަދާ. ކީއްވެގެންހޭ؟ ލާރި ނަގަންވީ. ރައްޔިތުންގެ ފައިސާއޭ. ތަރައްގީ ވެއްޖެ. ވަޒީފާ ވެސް ކަނޑާލީ ހަމަ ތި މީހާގަނޑު. އޭ، ބޭފުޅުން ދެބާކަށް. ދެން މިހެންނޭ ވާނީ ވެސް. ބަޔަކަށް ދޮގު ހަދައިގެން، މަކަރު ހަދައިގެން، މަ މީ ވަރަށް މޮޅު މީހެކޭ ކިޔާގެން އުޅެން ފެއްޓީމަ ވާނީ މި. ދެން އިރާދަކުރެއްވިއްޔާ އަހަރެން ދުވަހަކުވެސް މިކަހަލަ ކަމެއް ނުކުރާނެ.